สวัสดีค่ะพี่น้องป้องปายสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันมื้อนี้สาวบ้านนาก็ได้มาถือศีลเด้อจ้า อดบ่ไหวพี่น้อง อยากเว้าความฝันมาฝากมาต้อน เป็นความฝันที่มานอนอยู่วัดคืนแรกพี่น้อง ฝันเหมือนจริงค่ะ ฝันจนสะดุ้งตื่นตี 3 ครึ่งจ้ะ เพิ่นลั่นระฆังทำวัตรก็เลยสะดุ้งตื่นจ้ะ เอาค่ะ ก็ให้พี่น้องแฟนช่อง FC สู่คู่สู่คน อนุโมทนาบุญเอาเด้อจ้ะ สาวบ้านนาได้มาถือศีลอยู่วัดป่า เป็นจำนวน 3 วัน 3 คืนจ้า กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิกัมมัง อสัญจิกัมมัง ขะมะตุเม อโหสิกัมมัง ภะวะตุเม กรรมใดๆ บ่ว่าจะเป็นกายวาจา วจีกรรม มโนกรรม ที่ข้าพเจ้าได้ล่วงเกินผู้ใดทั้งกาย ทั้งโดยตั้งใจก็ดี ไม่ตั้งใจก็ดี ในภพชาติใดก็ตาม ขอให้เจ้ากรรมนายเวรทั้งหลายจงโปรดยกโทษให้ข้าพเจ้า เป็นอโหสิกรรม อย่าได้จองเวรจองกรรมต่อกันเลย แม้แต่กรรมใดที่ใครๆ ทำกับข้าพเจ้า ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน ขอจงดลจิตดลใจให้เขาเหล่านั้น กลับมีเมตตาไมตรีเป็นมิตรแก่ข้าพเจ้า เพื่อจะไม่ให้มีเวรมีกรรมต่อกัน ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้าและครอบครัว วงศาคณาญาติพ้นจากความทุกข์ยากลำบากเข็ญใจ ขอให้มีความสุขสวัสดีมีชัย เสนียดจัญไรและอุปวะอันตรายทั้งหลาย จงเสื่อมสิ้นไป นึกคิดปรารถนาสิ่งใด เป็นไปด้วยชอบ ประกอบด้วยธรรม ขอให้สิ่งเหล่านั้นจงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จด้วยเทอญ ขอให้ FC แฟนช่องและเซียนทุกอาจารย์ทุกเซียนที่วางเลขในช่องให้สุขภาพร่างกายแข็งแรง ให้อนุโมทนาบุญถึงกันสู่ผู้สู่คน ร่างกายแข็งแรง เฮงๆ รวยๆ ปังๆ สู่ผู้สู่คนจ้า มาฟังความฝันจ้ะ คืนแรกที่สาวบ้านนามานอนก็คือคืนวันที่ 25 ตรงกับวันพระเนาะค่ะ เป็นวันที่แรง เพราะว่าแปดสองหน คือแรม 8 ค่ำเดือน 8 จ้ะ ความฝันกะบ่ยาวพี่น้อง แต่ว่าฝันแบบเหมือนจริงมากจ้า อาจพระภูมิเจ้าที่อยู่วัดเพิ่นอาจจะให้โชคให้หมานเนาะ เพราะว่าเป็นคืนแรกที่นอนที่วัดและเข้าศีลอยู่วัดจ้า ฝันเนี่ย ฟังให้เข้าใจ ฟังให้จบเด้อพี่น้อง ก่อนสินำไปลงทุน สาวบ้านนาฝัน นอนนี่แหละค่ะ ฝันเหมือนจริง ฝันว่าไปซื้อเลข ในกระดาษน่ะ มีเลขสามตัวที่ซื้อสองหางก็คือ 705 แล้วก็เลข 68 68 86 05 50 เลขในกระดาษมีประมาณนี้ แต่บ่ได้เขียนเด้ค่ะว่าซื้อตัวละจักบาท แล้วก็บ่ได้เขียนว่าเบิดจักบาท อยู่ในใบนั่นค่ะ คือเหมือนกับคนที่ไปซื้อนำน่ะ เพิ่นยื่นกระดาษให้สาวบ้านนา สาวบ้านนาก็กำเอากระดาษ แล้วย่างกลับบ้าน ย่างบ่ทันได้ถึงบ้านเด้จ้า มีเสียงผู้หญิง เป็นผู้หญิงที่บ่รู้จัก เป็นเสียงผู้เฒ่า เพิ่นบอกว่าเลขออกแล้ว ผู้ใดถืกเลขบ่ เลขออกแล้ว ว่าซั่น เลขออก 68 เด้อ ว่าซั่น พอแต่เพิ่นบอกว่าเลขออก 68 เด้อ สาวบ้านนาน่ะ คลี่กระดาษในมือเบิ่ง อุ๊ย ถืกเลข ว่าซั่น ถืกเลข 68 100 พะนะ แล้วบัดนี้ก็เสียงที่เพิ่นตีระฆังน่ะ ตี 3 ตี 3 เพิ่นสิตีระฆังตี 3 ครึ่ง เหมือนกับว่าให้เตรียมตัวอาบน้ำ เป็นสัญญาณบอกให้ไปรวมตัว คือตี 4 จะสวดมนต์เช้า สาวบ้านนาก็เลยสะดุ้ง ฝันแค่นั้นค่ะ บัดนี้เพิ่นตีระฆังบอกให้แบบสัญญาณแบบว่าให้ลุกอาบน้ำเตรียมตัวเข้าปฏิบัติธรรมสวดมนต์เช้านะคะ ก็เลยกัง เอ้า คือฝันจังซี่ค่ะ ก็ยังเป็นกังขาอยู่เด้ค่ะว่าคือฝันแบบนี้ แต่ว่าในใจก็เหมือนจริง บัดนี้บ่ได้คิดนำเลขเด้จ้ะ แต่กะฝัน ขนาดมาถือศีลอยู่วัดกะยังฝัน หรือว่าพระภูมิเจ้าที่เพิ่นจะให้โชค กะนั่นล่ะค่ะ สาวบ้านนากะบ่ได้ว่าเจ้าของฝันแม่น แต่หยิบยกเอามาเว้ามาฝากมาต้อน ถ้าแม่นว่าซื้อแล้วถืกกะสิว่าบ่เว้าสู่ฟัง แต่โดยความเป็นจริงน่ะ สาวบ้านนาฝันบ่แม่นเด้ค่ะ หรือว่าอยากเว้าสู่ฟังนี่ ค่ะแม่นพระภูมิเจ้าที่ หรือเทวดาเพิ่นอยากให้โชคให้หมานเนาะ เพราะมาถือศีลแปด มาสะสมแต้มบุญ ก็อาจจะมีโชคก็ได้พี่น้อง สาวนาก็เลยหยิบยกมาเว้ามาฝากมาต้อนเนาะค่ะ ถ้ามักก็ค่อยจัดเด้อพี่น้อง ถ้าขัดก็เลื่อนผ่าน เลขบ่หลายหางค่ะ เลขที่ซื้อในบิลที่เห็นๆ ก็คือ 705 0550 6886 แต่ว่าตัวที่ออกตัวที่ถืกคือ 68 จ้า เอาค่ะ มักกะจัดเด้อค่ะ ขัดกะเลื่อนผ่าน สาวบ้านนากะอยากเอามาแบ่งปัน เพราะเป็นความฝันเนาะค่ะ มาฝันอยู่วัดซ้ำ ก็เลยคิดว่าอาจจะพาเอฟซีโชคหมานก็ได้ หรือว่าผู้ใดคิดว่าจั่งใด ถ้าฝันแบบนี้ เลขที่ฝันว่าเลขออกแล้วมันจะออกบ่ หรือว่าจะมักตัวที่ซื้อคือ 0550 กะลองพิจารณาเบิ่งค่ะ แต่ว่าสาวบ้านนาออกศีลไปก็อาจจะไปต่อยสลากกินแบ่งทิ้งไว้อยู่ก็ได้ กะบ่แน่จ้ะพี่น้องจ๋า ค่ะ ว่าเพิ่นเข้าฝันปานนี้แล้วก็อาจสิมีโชคมีหมานก็ได้เนาะ จ้ะ เอาค่ะ ได้ยินได้ฟังแล้วอย่าลืมเด้อ ฝากกดไลค์กดแชร์ กดซับสไครบ์ กริ๊งๆ เป็นกำลังใจให้นำจ้า ก็ให้พี่น้องแฟนช่องเอฟซีสู่คู่สู่คนอนุโมทนาบุญเอานำสาวบ้านนาเด้อค่ะ ให้ได้บุญนำกันสู่คู่สู่คน งวดนี้ก็จั่งใดก็ให้หมานสู่คู่สู่คน ผู้ใดได้ยินก็ให้ได้ไปซื้อนำกันค่ะ ตัวใดถืกบอกตัวใดก็ให้เอฟซีเพิ่นถืกนำเนาะค่ะ ก็ตามนั้นจ้า สาวบ้านนาก็หยิบยกมาฝากซื่อๆ จ้ะ ก็รอเด้อค่ะ ยังมีหลายอาจารย์หลายสำนักที่สาวบ้านนายังตามบ่เบิดค่ะ หลวงพี่มีเส้นก็ยังบ่ได้ตามจ้ะพี่น้อง ยังเข้าอยู่ในวัดอยู่จ้า เมื่อใดที่สาวบ้านนาลาศีลแล้วก็จะไปตามตัวเลขตามหลายอาจารย์หลายสำนัก หรือโค้งสุดท้ายเนาะค่ะ ของหลายๆ เซียนให้ค่ะ รอเด้อพี่น้องจ๋า เอาค่ะ คลิปนี้สาวบ้านนาก็จะบ่เว้าหลายใหญ่ห่างค่ะ ก็ขอให้พี่น้องแฟนช่องเอฟซีสู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ คลิปนี้ฝากไว้แค่นี้ ไปแล้วจ้ะ สวัสดีจ้า